ดีครับผม ต่อสาย สวัสดีค่ะ ครับ บ่าวเหนือสาวอีสานพากินพาเที่ยวครับ วันนี้ขอบคุณน้องโต้เนาะ ขอบคุณน้องโต้ น้องโต้กับน้องโจมาแต่เช้า เออ มาแต่เช้าๆ ครับ แบ่งไส้หมูนะครับ เมนูนี่บ่าวเหนือจะมาผัด เหมือนเอามาทิ้งย่างเนาะสาวอีสานเนาะ ย่างเหมือนร้านเกาหลีที่เพิ่นเอาเนื้อไก่ก็ได้กับกระดูกหมู กระดูกซี่โครงหมูนะ เออ เพิ่นจะมาคลุกพริกเนี่ยครับ นี่ เนี่ยครับ มันจะเป็นคือเขาเฮ็ด ภาษาอังกฤษว่าหยังเนี่ย ฮอตเนี่ยนะ ฮอตสไป ฮอตสไปซี่ เออ ฮอตสไปซี่ เนี่ยนี่ คัลบี้ อันนี้คือกระดูก อันนี้เขาหมายถึงกระดูก อ๋อ นี่มันเป็นพริกของเกาหลีนะครับ จะเป็นพริกเผ็ดคลุกเนื้อคลุกหยังนี่แหละ แม่นอยู่ เดี๋ยวบ่าวเหนือจะมาคลุกไส้ของ เนี่ยครับ คลุกไส้หมู วันนี้บ่าวเหนือล้างอย่างดีนะ แล้วใส่ตะกร้าให้น้ำมันยัด ล้างอย่างดีนะครับ แต่บ่าวเหนือเดี๋ยวจะเอาไปลวก ลวกแล้วค่อยมาหั่น แต่เฮาหั่นไปทีแรกมันบ่รู้คำหน่อยเขายังจะหด เดี๋ยวเฮาต้องลวกก่อน ก่อนที่จะไปผัดนะครับ วัตถุดิบที่บ่าวเหนือนี่ก็ไส้หมูนะครับ น้องโต้แบ่งมาให้ ขอบคุณขอบใจหลายๆ เด้อ น้องก็ได้ดูคลิปอยู่ก็กระเทียมสับ พริกสดนะสาวอีสานเนาะ ใส่ให้มันมีรสเผ็ดของสองที่นี่ก่อน ต้นหอม หอมหัวใหญ่ครับ เม็ดงา ไม่งั้นในสาวอีสานคั่วเลยแม่นบ่ บ่คั่ว คือเขาอบมาเรียบร้อยแล้ว อ๋อ บ้านเขา นะครับ แล้วก็พริกของเกาหลี ถ้าเป็นบ้านเฮาก็พริกเผ็ด พริกคลุกพริกก็ได้เนาะ คลุกพริก เนื้อย่างนะครับ นี่ครับ พริกเนื้อย่าง แล้วน้ำตาล น้ำมันงา ก็จะมีแค่นี้ล่ะ ที่บ้านนี้นี่นะ แล้วก็ได้หลายนั่นนะครับ สาวบ่าวเหนือ เออเหรอ น้องโต้แบ่งให้บ่าวเหนือมา อันนี้บ่าวเหนือแบ่งอีกนะครับ แบ่งมากิน พุ้นน่ะ อย่างบักหลายนะครับ น้องโต้ ขอบใจ ขอบคุณหลายๆ โอ้ แบ่งมาให้บ่าวเหนือหลายหลาย แบ่งมาให้กิน เพราะว่าพ่อเฒ่าเพิ่นอยู่หยังก็ อยู่ เฮ็ดงาน เฮ็ดร้านเป็น ร้านอยู่โรงฆ่าสัตว์หมู ขอบคุณพ่อเพิ่นมากมายพร้อม ที่แบ่งมาให้ แบ่งให้บ่าวเหนือกิน คนละมื้อใดกูสิได้ไปหาน้องเขา เนาะ เดี๋ยวเฮาลวกนี่ก่อนเนาะ ลวกนี่เดี๋ยวค่อยมาดูอีก ลวกให้มันพอสะดุ้งนี่แหละ เดี๋ยวมาดูกันวิธีการปั้นเลยเนาะ นี่ครับ จากเฮาลวกไส้หมู จนว่ามันพอสุกกันเนาะสาวอีสาน ถ้าบ่ลวกเลยมาผัด มันก็จะแบบ มันเฮาก็กลัวมันบ่สุก มันสิหยาบพร้อม แม่นบ่ มัน จะหยาบ ไส้หมู ตั้งแก๊สครับ ที่จริงเพิ่นเอามาย่าง แต่บ่าวเหนือกับสาวอีสานนี่ จะเอามาหยังก็ ผัด เอามาผัดคลุกในกระทะซื่อนี่แหละ คือกันกับย่างนั่นน่ะ ใช่แล้ว มันนี่เลยเนาะสาวอีสานเนาะ เนี่ย มันง่ายเลยเนาะ ที่จริงเพิ่นเอาใส่ตอนเดียวพุ้นน่ะเนาะ ใส่มันงาไปหน่อยหนึ่งให้มันหอม น้ำพริกนี่ เดี๋ยวจะให้สาวอีสานโชว์ฝีมือ อย่างสาวอีสานทำแซ่บ ก็เก็บมาเก็บผัก โอ้ หอมมะนาวเลยนะ เดี๋ยวดูการสะพานนะ เปิดประตูเลย งั้นเปิดประตูก่อน หอม นี่ครับ พริก เอาพริกนี่เลย พริกก็เป็นเหมือนพริกโกชูจังเลยนะ ที่ต่างๆ เนาะ คือโกชูจังนั่นล่ะ แต่เขาผสมน้ำเข้าไปซื่อๆ แต่เขาเพิ่มลดความหวานเข้าไป อย่างโกชูจังมันบ่หวาน อันนี้มันสิมีหวานหน่อยนึง พริกก็คือพริกโกชูจังนั่นแหละ หนูว่านะ ถ้าผู้ใดบ่มีพริกเป็นขวดแดงซี่นะจ๊ะ ที่มีโกชูจังอยู่ในตู้เย็นอยู่แล้ว ก็เอาโกชูจังนั่นน่ะมาเฮ็ด อุ้ย ตำใส่กล้อง นี่ครับ โอ้ โกชูจังเลยละ กินก็กินเดียวกันเป๊ะ เดี๋ยวเอาปลาเนี่ยจะใส่ลงไปคลุกครับ จริงๆ จะเอาคลุกไปนี่ เขาเอาไปย่าง แต่จะแซ่บเนาะ สาวอีสานเนาะ เออ เขาเอาไปย่างเตาถ่านอีกเทื่อนึง ที่จริงอะ เอาไปย่างเตาถ่านน่าจะแซ่บ จะบ่าวเหนือเอามาคลุกพริกแบบนี้เลยครับ เพราะว่ามันเตาย่างแบบนี้ โอ้โห สีขาหน้าตาออกมาแล้ว แล้วมันจะแซ่บบ่ แซ่บบ่ สีสันดูดี แต่รสชาติของที่แซ่บบ่ต้องดูอีกเทื่อนึง ถ้าผู้ใดบ่อยากผักโดนก็ลวกใส่หมูสุกๆ เลยจ้ะ เอามาคลุก มาคลุก มันหน้ากระทะ ถ้าเขากินให้เหมือนไฟไหม้มันก็เหมือนย่างเลยนะ นี่กินแค่เนี้ย เราจะกินข้าวเนาะนี่เนาะ นี่เลยจ้ะ ถ้าผู้ใดบ่มีน้ำพริกขวดเนี่ย ที่บ่าวเหนือซื้อมาน่ะ ใส่โกชูจังแทนเลย เนาะ ใส่โกชูจัง โกชูจังแทน แล้วก็ใส่น้ำตาลไปหน่อยนึง เดี๋ยวมันจะรสชาติเดียวกันเลย เพราะว่าโกชูจังบ้านเรามันมีขายอยู่แล้ว แต่น้ำพริกขวดอันนี้น่ะบ่แน่ใจ แม่นอยู่ นี่เป็นน้ำพริกของเกาหลีเขาไว้เฮ็ดกับข้าวจ้ะ เนาะ แจกมันแล้วกันเด้อ ดีใส่น้ำมันพี่น้องเลย ใส่น้ำมันมันเยิ่งกินบ่ได้แซ่บอีกแล้ว หอม ปกติ โอ้ นั่นนี่บ่าวเหนือบ่ได้แก้คาว ง้างไว้มื้อทีหลัง ติด ใส่หอมหัวใหญ่ ใส่พริก ใส่หยังก่อน ที่จริงเป็นพริกก้างไก่ทอดก็แม่นเลยบ่ อาจารย์นี่ นะ พริกอันเดียวกันเลย แม่นบ่ อาจารย์ว่า เขาเอาไก่ทอดมาคลุก ทางไว้กัน กินดูก่อนเด้อ ดูก่อนเด้อ ซ่อนอยู่ข้างบนไหน ถ้าบ่เผ็ดเอาพริกผงมาใส่ได้บ่ ไม่ใส่ละ บ่เหมือนชิมด้วย ต้องชิม ไม่ถึงจะอร่อย แซ่บบ่ โอ้โห เผ็ด เผ็ดอยู่ โอ้ย เหมือนย่างเลย อาจารย์ เหมือนย่างไส้ที่เราไปกินในร้านเกาหลี ครับ น้ำตาลเลยเนาะ โอ้โห เหมือน เดี๋ยวก็ ไส้ย่าง ไส้เนี่ย หมู กระดูกหมูย่างเลยเหมือนกันเนี่ย อ๋อ อันนี้มันเป็นน้ำพริกสำเร็จมาแล้วเนาะ ไอ้ไต้หวันมันมีเด้ นี่ พวกเราเหนือเคยไปหาปลา ไปท้าปลานะ ท้าปลานิลนะ แล้วก็ แล้วไต้หวันเขาใส่หยัง ใส่โคเกี๊ยะ ใส่หมูคือกันนะ เออ ใส่หมู ไม่ใช่หมู นะครับ ให้มันไม่ไหม้ กลิ่นมันจะเหมือนเอาย่างเลย ให้มันเห็มๆ อย่าว่าให้มันใหม่ๆ ใส่หมดนี่ครับนี่ ใส่หมดเลย หอมหัวใหญ่ เพิ่มความหวาน ให้มันได้หลายๆ จริงๆ ถ้าเดี๋ยวมันเข้ากับเหมือนผัดไส้หมูเลยไหม ทุกทีผมอยู่ไม่เนี่ยมันบอก ห้องน้ำแจ้วเลยเหรอ บ่หลาย เดี๋ยวน้ำหอมหอมใหญ่เนี่ยมันสิออก ถ้าเขาไปกินตามร้านผัดแบบนี้ แต่กับข้าวมาคลุกพร้อมนะเนาะ ข้าวคลุกพร้อมติ ข้าวคลุกพร้อม เหมือนข้าวน่ะ เหมือนกับข้าวคลุกที่เพิ่นเอาสาหร่ายเอาเนี่ยมาใส่พร้อมน่ะ โอ้ กินหมดตรงนี้ ใส่แบบนี้ น่าจะบ่อิ่มเลย เบิ่งไปเบิ่งมาคือหลายครับ งาใส่เลยเนาะ ไปซ่อนนิดหน่อย เป็นงา ผมมีประโยชน์ตรงนั้น แล้วเราก็กินหลายก่อน มันเกินประโยชน์ของมันบ่เนาะ มันก็มีอย่าง ถ้ามันหลายโพด เกินปริมาณโพดมันก็บ่ดีเนาะ กินแฮง ๆ ใส่จานๆ แฮง ๆ เอา มันก็กินแฮงอีหลีเนาะ เพิ่มความเผ็ด คือพริกรสครับ หอมมันจะไปเลยครับ ต้นหอม สีสันนะเป๊ะ มีพอเลยเนี่ย ดีละ โอ้ย กินหมดเป็นแบบนี้ นี่แหละ พวกพี่ยังว่าอยู่ พากันเฮ็ดกับข้าวหลายแท้ บ่าวเหนือสายอีสานกินเบิดบ่ ว่าซั่น ถ้ากิน เดี๋ยวให้ใส่จานยาวเอา เดี๋ยวสิเอาจานยาวมาให้ มา อ้ายมาจับกล้อง มันหลายโพด ถ้าจานนั้นล้นแน่นอนอะ โอ้ กินแฮงขนาดเลยครับ โอ้ สีสัน ชิมเลยเด้ แซ่บอยู่เด้ ก็มาเสียบคุณเลย ถ้าเป็นเกาหลีนะ เขาสิเอาข้าวหุงนะมาคลุกในกระทะพร้อมเนาะ ถ้าเขากินหมดเด้ ถ้ากินบ่หมดนะ บ่ ถ้ากินหมด เขาจะกินจนหมด จนไส้หมดแล้วเขาเอามาคลุก เหลือแต่หมกพริก ขยะขึ้นมาแล้ว อันนี้ไม่เบาไปจ้ะ มากินเดี๋ยวที่เราสองคนเท่านั้น จับซุ่มๆ เนี่ยหลายถ้วย อุ้ย ฮ้อนๆ ครับ ใส่คลุกพริกเกาหลี อย่างแจ่มเลยครับนี่ บ่าวเหนือก็อยากเอามาย่าง แต่บ่าวเหนือย่างบ่ได้ครับ บ่ฮู้จะย่างจะใดเนาะ เอาไว้ได้ไง ไปกินนี่ล่ะ มีข้าวแล้ว มีแต่ข้าวเหนียว กินข้าวเหนียวเลย ก็ห่อผักสะลาย ห่อผ้า ห่อสลัด ถ้ามีสาหร่ายห่อก็ยิ่งแซ่บ เขาเคยกินแล้วย่าง เอาสาหร่ายหุยพร้อมเนาะ หุยพร้อมห่อพร้อม มาเด้อครับ มาพี่น้องนะ สายสารเนาะ เอิ้นพี่น้องกัน มื้อนี้เมนูอิหยังบ่ฮู้ หมู่เรียกอิหยังก็ เอาเป็นผัดไส้หมูคลุกพริกเกาหลีแล้วไป แต่ว่าย่างไส้หมูกับเวบ้านได้เนาะ มันเมนเขาบ่ได้ย่าง แต่เขาอยากกิน เขาก็ดัดแปลงเอาครับ แต่ละคนไกลบ้านอยากกินหยังก็ดัดแปลงเอาเนาะ อันนี้ก็ไฟเกือบไหม้แล้วเนาะ ก็บ่ได้เติมน้ำเติมมัน ครับ ก็ติดตามคลิปหน้านะครับ ให้มันสุกใหม่หน่อยนึงแล้วมันค่อยแซ่บ ติดตามคลิปหน้านะครับ ครับผม ขอบคุณครับ ขอบคุณค่ะ ครับ สวัสดีครับ สวัสดีค่ะ